టీవీ11 న్యూస్ ఛానల్ వీడియోస్ ని లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. అలాగే మా లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ ని ప్రెస్ చేయండి. వెల్కమ్ టు టీవీ11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్స్. सब हलीमों में हलीम, पिस्ता हाउस की है हलीम. सब हलीमों में हलीम, पिस्ता हाउस की है हलीम. असली घी गोश्त का जायका तमाम, हलीम के शौकीनों की जान ये है जान. हैदराबाद की तो ये है शान, ये है शान. पिस्ता हाउस की हलीम है जान मेरी जान. चैनल में आता भाई हाँ भाई नमाज को जा रहे. बच्चे आया అంటే అందరికీ గుర్తొచ్చేది, అందరినీ నోరూరించేది హలీం. పరమ పవిత్రమైన రంజాన్ మాసంలో హైదరాబాద్ రెస్టారెంట్ యూసఫ్ గూడ వారి బహుమానం 100% శుద్ధమైన మటన్, శుద్ధమైన నెయ్యి, శుద్ధి చేయబడిన మసాలాల సంగమం. యూసఫ్ గూడ హైదరాబాద్ రెస్టారెంట్ హలీం రుచికరమైన, పుష్టికరమైన, ఆరోగ్యదాయిని. యూసఫ్ గూడ హైదరాబాద్ రెస్టారెంట్ హలీం విచ్చేయండి, రుచి చూడండి, గుమగుమలాడే హలీంను ఆస్వాదించండి. హైదరాబాద్ రెస్టారెంట్ యూసఫ్ గూడ వారి అపురూపమైన రంజాన్ కానుక. హైదరాబాద్ రెస్టారెంట్ హలీం, యూసఫ్ గూడ బస్తీ, యూసఫ్ గూడ, హైదరాబాద్. దిస్ న్యూస్ ఇస్ స్పాన్సర్డ్ బై హైదరాబాద్ రెస్టారెంట్ యూసఫ్ గూడ బస్తీ, యూసఫ్ గూడ, హైదరాబాద్. ఈ రోజు వార్తలు మరి హిందీ తెలుగు వార్తల కోసం చూస్తూనే ఉండండి టీవీ11. టీవీ11 ఛానల్ని టీవీతో పాటు యావత్ దేశం నెలమల నుంచి ఎప్పుడైనా లాగిన్ కావచ్చు. మా టీవీ11 ఛానల్లో లైవ్లో చూడొచ్చు.
www.tv11live.com లో లైవ్ చూడొచ్చు. ఇది ఈరోజు వార్తలు. మిగతా అవతార కోసం చూస్తూనే ఉండండి టీవీ 11.